กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันเสาร์วันอาทิตย์ ในเวลา 8 โมงถึง 9 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุวัดบรรพตสถิต FM 106.50 เมกะเฮิรตซ์ สถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ ท่านผู้ฟัง ในวันนี้เฮาปะกั๋นในบรรยากาศของฤดูฝนนะ เพราะว่าช่วงนี้เป๋นช่วงหน้าฝน ซึ่งหน้าฝนนี้มันก็มากั๋นกับในเรื่องของน้ำนะ บ่ว่าจะเป๋นน้ำป่าไหลหลาก ดินโคลนถล่ม น้ำท่วมฉับพลันนะ ซึ่งเป๋นสิ่งตี้เฮาจะต้องระมัดระวังผ่อกอย เพื่อตี้จะบ่หื้อเกิดก๋านสูญเสียชีวิตและทรัพย์สิน รวมไปจ๋นเถิงสัตว์สิ่งหิ่งห้อย ท่านผู้ฟัง ตี้มากั๋นกับน้ำนะ บ่ว่าจะเป๋นตะเข็บตะขาบแมงป่อง เป๋นงูนะ ตี้มากับน้ำ ซึ่งถ้าเฮาบ่ผ่อกอยดูแลใส่ใจ๋ ละเลยเนาะ บ่ป้องกั๋นไว้เหียก่อนเนี้ย เฮาก็จะได้รับความลำบาก อาจจะเถิงขั้นตี้เสียเงินเสียทองนะ บาดเจ็บ รวมไปจ๋นเถิงเสียชีวิตนะฮะ ท่านผู้ฟัง ในวันนี้จะอนุโมทนากับญาติโยมตี้มาฮ่วมพิธีหล่อเตียนเข้าพรรษาตะวานะฮะ เพราะว่าตะวานี้เป๋นก๋านจัดพิธีหล่อเตียนเข้าพรรษา ปี๋ตี้ 19 ของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา จัดวันตี้ 20 มิถุนายนนะ พุทธศักราช 2569 นะฮะ ท่านผู้ฟังต้องอนุโมทนาบุญก่อนเน่อ กับญาติโยมนะ ตี้มาฮ่วมกิ๋นฮ่วมตาน ตี้มาฮ่วมทำบุญสุนตานกั๋นในตะวานี้มากหน้าหลายต๋า โอ้ ต้องอนุโมทนาบุญแต๊ๆ นะ กับญาติโยมท่านผู้ฟัง เบื้องต้นเนี่ย ต้องอนุโมทนาบุญกับเจ้าภาพสแลมก่อนเน่อ เจ้าภาพสแลมตี้เอามามุงหลังคากั๋นฮ้อนหื้อกับปี้น้องญาติโยมตี้มากั๋นเกือบ 2,000 ชีวิตเนาะ ตึงตี้ใก้ตี้ไก๋ บ่ว่าจะเป๋นเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอนนะฮะ อันสแลมเนี่ย ราคาเดิมทีเนี่ยมันอยู่ตี้ประมาณ 15,960 บาท แต่ว่ามีญาติโยมได้ร่วมทำบุญมาก็อยู่ตี้จ๋ำนวน 17,788 บาทนะ อันนี้ต้องอนุโมทนาบุญกับเจ้าภาพสแลมทั้งหมดทั้งปวงเนาะ นะฮะ ลำดับต่อมาก็เป๋นเรื่องของรายจื้อเจ้าภาพโฮงตาน โปดโธ่ มีหลายโฮงตานกิ๋นปอเหลือนะฮะ ตี้จริงคนเป๋นเกือบ 2,000 เนี่ย อาตมาภาพก็กังวลเนาะว่า โอ้ จะเอาอะหยังมาเลี้ยงเปิ้นปะล้ำปะเหลืออี้เนาะ แต่ปรากฏว่าน้ำใจ๋ของปี้น้องตี้ติดต๋ามฮับฟังสถานีวิทยุคลื่นสีขาว รวมไปจ๋นเถิงน้ำใจ๋ของปี้น้องตี้อยู่ตี้อำเภอแม่เมาะเนาะ ได้มาฮ่วมกั๋นออกโฮงตาน ตึงน้ำดื่มตวย ตึงขนม ตึงกับข้าวกับป๋า บ่ว่าจะเป๋นขนมเส้น บ่ว่าจะเป๋นก๋วยเตี๋ยว บ่ว่าจะเป๋นข้าวผัดนะ บ่ว่าจะเป๋นแกง เป๋นอะหยังต่างๆ เนี่ยเนาะ ต้องอนุโมทนาบุญเน่อ กับบรรดาเจ้าภาพโฮงตานต่างๆ นะ ตี้เอาโฮงตานออกมาเลี้ยงญาติโยมผู้มาฮ่วมกิ๋นฮ่วมตาน ตี้จริงก๋านออกโฮงตานครั้งนี้เนี่ย เป๋นก๋านออกโฮงตานตี้ได้บุญสูง เหตุใดตี้ว่าได้บุญสูง ก็เพราะว่าคนมากิ๋นมาตานนั้นเป๋นคนมีศีลมีธรรม พุทธเจ้านะ ท่านผู้ฟัง พระองค์ได้ตรัสไว้ว่า เฮาหื้อตานกับสัตว์เดรัจฉาน หมูหมากาไก่เนาะ มันก็ได้บุญระดับนึ่งนะ หื้อตานกับคนบ่มีศีลบ่มีธรรม บ่เข้าวัดเข้าวา บ่เอาศีลเอาตานอย่างเงี้ยนะ ก็ได้บุญแหมเพิ่มขึ้นแหมระดับนึ่ง หื้อคนมีศีลมีธรรม ก็หื้อบารมีหรือว่าบุญตี้เยียะเนี่ย มันก็จะเพิ่มขึ้นมาแหมระดับขั้นนึ่ง หื้อตานแก่ตุ๊เจ้าพระสงฆ์ ก็จะขึ้นมาแหมระดับนึ่ง หื้อตานแก่พระสงฆ์ซึ่งมีสี่รูปขึ้นไป โดยมาจากทิศทั้งสี่เนาะ นะฮะ โดยมีพระพุทธเจ้าเป๋นประธาน อันเนี้ยเป๋นบุญสูงสุด เฮาก็ลองไล่ผ่อเนาะ บุญของเฮาเนี่ย มันก็เถิงขั้นตี้ว่า เป๋นบุญตี้เกิดจากก๋านถวายตานแก่สงฆ์ กับข้าวกับป๋าโฮงตาน เอามาวางไว้โต๊ะฉันภัตตาหารของพระ พระได้ฉัน จาวบ้านได้กิ๋นเนี่ย อันนี้คือบุญใหญ่บุญหลวง เพราะฉะนั้นต้องอนุโมทนาบุญกับเจ้าภาพโฮงตานทั้งหมดทั้งปวง บ่ว่าจะเป๋นน้ำ บ่ว่าจะเป๋นผลไม้ น้ำดื่ม ขนม กับข้าวกับป๋า อาหารต่างๆ เนาะ กิ๋นปอเหลือเนาะ แต่วานี้นะ แม่กนกพิชชัยนา เปิ้นเอาข้าวซอยมาเลี้ยงจากฝาง โปดโธ่ มาจัดไก๋นะฮะ เปิ้นก็ฝากข้าวซอยตี้เหลือไว้ประมาณ 50-60 ชุด อาตมาภาพก็กึ๊ดในใจ๋ว่า เออ เนี่ย วันนี้เป๋นวันเก็บงานโล เป๋นวันล้างผามนะ บ่ใจ้ล้างผลาญนะญาติโยมนะ เป๋นวันเก็บผามเก็บครัวอีกอะ อันคนเฒ่าเนาะ นักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด ก็จะมาจ้วยกั๋นนะ ก็ได้อันเนี้ยเอามาเลี้ยงแม่ตอนนะ ขนมบางส่วน แต่วานี้บ่นัก ประมาณสัก 20-30 ชุด อาตมาภาพเปิ้นเอามาตาน เอาไว้เลี้ยงโฮงตาน อาตมาภาพก็บอกว่าขอเก็บไว้ เอาไปหื้อคนตี้มาเก็บข้าวเก็บครัวเก็บของเน่อ นี่นะ อันเนี้ยบุญตี้เกิดจากโฮงตานเนี่ยมันได้บุญเต๋มนะ เพราะฉะนั้นต้องอนุโมทนาบุญกับญาติโยมเนาะ ตี้มาฮ่วมกิ๋นฮ่วมตานกั๋น ลำดับต่อมาเจ้าภาพโต๊ะภัตตาหารพระสงฆ์ ซึ่งมีอยู่จ๋ำนวน 10 โต๊ะ ก็หื้อญาติโยมได้ร่วมทำบุญกั๋นมานะ โต๊ะละ 1,000 บาทนะฮะ มีตึงโต๊ะพระเถระตี้อยู่ในห้องกระจก แล้วก็โต๊ะสามเณร แต่ว่าต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นปาเณรน้อยนะ ตี้อยู่กับเปิ้นน่ะ น่าฮักนี่นะ ก็วัยก่ำลังม่วนเนี่ยนะ มาตวยนะ ก็เลยบอกว่า เออ จัดอันโต๊ะภัตตาหารหื้อสามเณรตวยเน่อ นี่นะ เอาไว้ตังในนะ อันนี้ก็ในห้องนี่มีอยู่สองโต๊ะ ส่วนตังนอกเป๋นโต๊ะจีนนะ โต๊ะมันเป๋นโต๊ะจีนนะ แต่อาหารเนี่ยเป๋นอาหารไทย อาหารโฮงตานนะ เอามาวางไว้ โอ้ เต๋มเบ้อเบอเว้นเบอ กิ๋นอิ่มกิ๋นเต๋มนะ พระสงฆ์ก็มานั่งฉันภัตตาหารนะ ตี้โต๊ะประมาณแปดโต๊ะนะ โต๊ะภัตตาหารนั้น ตางโรงแรมเอเชียลำปาง คุณโยมภูวนัท อินทราชัย เปิ้นทำบุญถวายตานมานะฮะ แล้วก็ผ้าปูมันบ่มี ก็เลยไปซื้อผ้าปูมา อันละอ่อนอย่า เปิ้นวัดกั๋น ยาวเต้าอั้นเนาะ เปิ้นว่านะ สูงเต้าอั้นเนาะ อย่า สั่งมาก็นี่มันยาว มันยาวล้ำไป เออ ก็บ่เป๋นหยัง เอาปูหั้นน่ะนะ เดี๋ยวก้อยไปแก้อี้นะ แต่ก็สำเร็จไปด้วยดี อันนี้เจ้าภาพโต๊ะภัตตาหารถวายพระ ต้องอนุโมทนาบุญตวยเนาะ ปี้น้องญาติโยมตังหลายตังปวง มีร้านฮอมฮักนะ ซึ่งเป๋นร้านขึ้นจื้อของอันบ้านสบปาด บ้านสวนปาแม่จางนะ เปิ้นเป๋นอันครัวตี้เปิ้น ป้อครัวเนาะ เปิ้นไปอยู่ต่างประเทศมาลูก เปิ้นมาเปิดสเต็กนะ ตั๊ดฮ้านเปิ้นก็เอามาทำบุญถวายอีกอะ จะต้องอนุโมทนาบุญตวยนะฮะ กับเจ้าภาพภัตตาหาร โต๊ะภัตตาหารถวายพระสงฆ์นะฮะ ลำดับต่อมาก็จะเป๋นเจ้าภาพโต๊ะเคียงเนาะ เจ้าภาพโต๊ะเคียงเนี่ย มีอยู่ 18 ตั๋ว ตั๋วละ 600 นะฮะ อาตมาภาพสั่งตี้ผู้ช่วยผู้ใหญ่บ้านตี้อำเภอสูงเม่นจังหวัดแป้นะ ได้อยู่ 18 ตั๋ว ก็จะตกอยู่ตี้ราคา 10,800 บาท อาตมาภาพไปเอาเองเลยนะ ตี้เมืองแป้ ไปกับคนขับรถไปนะ ไปขนมานะ มัดกังมาเรียบร้อย งามดีท่านผู้ฟังนะฮะ เบาเหมาะนะฮะ แล้วก็อันโยมแม่นะ โยมแม่อำพันธ์นะ เปิ้นก็เป๋นอันเจ้าภาพนะฮะ อันถวายในส่วนของอันโต๊ะ ผ้าคลุมโต๊ะนะ ผ้าคลุมโต๊ะนะฮะ อาตมาภาพก็มาเอามาเขิงมาผ่อก่อนวันนึ่ง โอ้ ปรากฏว่า โอ้ มันใหญ่ล้ำไปดูเนี่ย มันใหญ่ล้ำไปนะ ทีนี้เมื่อมันใหญ่ล้ำไปแล้วเนี่ย ก็บ่ได้เอามาใส่ไว้สักกำนะ บ่ได้เอามาใส่ไว้สักกำ ก็เลยเอาละ บอกโยมแม่ว่า อันโยมแม่บ่เป๋นหยังน้อ อี้นะ แม่นิพา อำพรสุวรรณ เปิ้นตั้งใจ๋เอาผ้าคลุมโต๊ะเคียงนะ มาหมายความ หมายว่าจะคลุมโต๊ะเคียงไว้หื้อมันงามอี้เนาะ เปิ้นก็สั่งตัดอย่างเรียบร้อย ปรากฏว่ามันใหญ่ ใหญ่มากนะฮะ มากจ๋นอันมันลากเต๊อะลากเตย ก็เลยบ่ได้ใส่สักกำนะ แต่ว่าเดี๋ยวเอาไปแก้ก่อนงานหน้าต่อไป จะเอามาใส่ อันนี้ต้องอนุโมทนาบุญเนาะ กับเจ้าภาพโต๊ะเคียงจ๋ำนวน 18 ตั๋ว แล้วก็คุณแม่นิพา อำพรสุวรรณ ตี้เป๋นเจ้าภาพนะ อันผ้าคลุมโต๊ะเคียงตวยนะฮะ ลำดับต่อมาท่านผู้ฟัง ในส่วนของสังฆทานถวายพระเนอะ ชุดละ 500 บาท จ๋ำนวน 10 ชุด รวม 5,000 บาท อาตมาภาพก็ไปซื้อครัวซื้อของเองนะ ตี้โลตัสไปกับลูกศิษย์นะฮะ ปกติเนี่ยบ่ค่อยได้เข้า บ่เข้าเลยทีเดียวนะ บ่ใจ้ว่าบ่ค่อยได้เข้า ห้างร้านอะหยังต่างๆ ตี้มันเป๋นใหญ่โตคนนักคนหลายนะ มันผ่อแล้วตะหงิดตะหงิดใจ๋จะได้บ่ฮู้ แต่ด้วยความจ๋ำเป๋นเนาะ ต้องไปเลือกเองอะ คือเวลาตานเนี่ยท่านผู้ฟัง เฮาต้องตั้งใจ๋ตาน ต้องเยียะหื้อดีนะ อย่างอาตมาภาพเนี่ยนะ จะบ่เอาของเหลือ บ่เอาของตี้บ่ใจ๊ไปตาน อันนั้นน่ะมันได้ประโยชน์ แต่ว่ามันบุญน่ะมันได้น้อยนะ แต่อาตมาภาพนี่เวลาเยียะหยังเนี่ย ก็ต้องเยียะหื้อดีตี้สุดนะ ก็ไปซื้อถังนะ ไปซื้ออันกล่องสี่เหลี่ยมกล่องใสมา จ๋ำนวนครบต๋ามพระนะฮะ ซึ่งมีอยู่ 10 ชุดนะ รวมตึงป้ออาจ๋ารย์ตวยเนี่ยนะ 10 ชุด แล้วก็ซื้อครัวใส่นะ เป๋นอันสบู่ แปรงสีฟัน ยาสีฟัน ผงซักฟอก ไม้มีดโกนนะ อะหยังต่างๆ ใส่เข้าไป เฮ้อ ปรากฏว่ามันยังหลวมอยู่นะ มันยังบ่นักอี้เนาะ แต่เฮาประกาศไปแล้วว่าชุดละ 500 อาตมาภาพก็ซื้อมาม่านะ เป๋นอันซองใหญ่ๆ นะ ตี้มันมีซองน้อยๆ อยู่ในหั้นหลายๆ ซองอะ เอามาใส่ เออ กำนี้เต๋ม อาตมาภาพก็ยกมือขึ้นท่วมหัวว่า โอ้ อนุโมทนาบุญตวยเน่อนะ ตี้ญาติโยมได้มาฮ่วมทำบุญสังฆทาน อาตมาภาพขอต่อบุญญาติโยมเพิ่มเติมเข้าไปเน่อ เนี่ยนะ หมดไปก็ประมาณ 1,000 กว่าบาทเหมือนกั๋น ก็ตกอยู่ตี้ประมาณ 6,000 ป๋ายๆ หน้อยนึ่ง ก็สำเร็จเสร็จสิ้นไปด้วยดีนะ งามแต๊ ดีแต๊นะฮะ เป๋นดีม่วนดีงันกั๋นนะ อันนี้ก็เป๋นส่วนนึ่ง ลำดับถัดมาท่านผู้ฟัง เป๋นเรื่องของเจ้าภาพปัจจัยถวายพระสงฆ์ ซึ่งมีอยู่จ๋ำนวน 11 รูป รวมตึงพระพุทธ รวมตึงปู่อาจ๋ารย์มัคนายกอี้เนาะ นะฮะ รูปละ 2,000 บาท เป๋นเงินอยู่ตี้ 22,000 บาท ก็สำเร็จเสร็จสิ้นไปด้วยดีนะ มีเจ้าภาพฮับเรียบร้อยนะฮะ ตึงอันจ๋ำนวน 11 ชุดนะฮะ ก็เอาไปตานไปถวายเรียบร้อยนะ เป๋นอันดีอันงาม เป๋นอันม่วนไปนะ ลำดับถัดมาก็จะเป๋น หมดแล้ว บ่มีละนะฮะ ท่านผู้ฟัง ต้องอนุโมทนาบุญเนาะ เบื้องต้นเนี่ยต้องกราบขอขอบพระคุณครูบาอาจ๋ารย์ พระ ระเถระเนาะ ตี้มาจ้วยก๋านจ้วยงาน โดยเฉพาะท่านอาจ๋ารย์พระครูชลธารพิทักษ์นะ ท่านมีน้ำใจ๋มากนะฮะ มาแป๋งมาผ่อมากะมาอะหยังหลายวันอะ มานอนมาอยู่เนาะ ตึงวันตึงคืนอะนะฮะ แล้วก็มาเป๋นเจ้าพิธีโน่นนี่นั่นอย่างเงี้ยนะ ตะวานี้อาตมาภาพก็เอาปัจจัยไปถวายเปิ้นนะ 5-6 ปันนะ โอ้ นะ เปิ้นบ่เอา เปิ้นบ่เอา เอาไว้หั้น เอาไว้ใจ๊อี้นะ อันนี้เป๋นความเมตต๋าของครูบาอาจ๋ารย์ แล้วก็อาจ๋ารย์พระครูตี้เปิ้นเป๋นอันเจ้าของเบ้าหล่อเตียนเนาะ สังวรศิลาภิรักษ์นี่นะ โอ้ เปิ้นก็มีเมตต๋า เปิ้นบอกว่า อัน เอาละไว้หั้นก่อนเนาะ เดี๋ยววันพูกนี้มันแห้งเรียบร้อยแล้วนะ ผมก็จะมาแกะมันนะ เอาไปแกะ ไปตบ ไปแต่งแป๋งดานะ ก็จะเอาไปตานตี้เฮาบ่าบอกไว้นะ วางไว้ว่าจะไปตานตี้ไหนตังใดพ่องเอ้นะ ท่านอาจ๋ารย์พระครูเปิ้นก็มีเมตต๋ามากนะฮะ ก็ถวายปัจจัยเป๋นก้ารถก้าเดินทางเปิ้น เปิ้นก็บ่ได้กึ๊ดหยังนักนะฮะ อันเนี้ยเป๋นความเมตต๋านะ แหมรูปนึ่ง รวมไปจ๋นเถิงครูบาอาจ๋ารย์พระนักจัดรายก๋านทุกรูปเนาะ หลายรูปหลายต๋นหลายองค์เป๋นพระเถระนะ ชั้นผู้ใหญ่เนาะ เป๋นเจ้าคณะต๋ำบลนะ อย่างท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ย เป๋นรองเจ้าคณะอำเภอ เปิ้นมีเมตต๋านะฮะ มาจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตังดอยหล่อเนาะ ตังเวียงป่าเป้า หลวงปู่ดอย ลำปางก็มีวัดศรีภูมิมานะฮะ ครูบาอาจ๋ารย์เหล่านี้นะ เป๋นพระตี้เสียสละเน่อท่านผู้ฟัง เงินทองเปิ้นบ่ได้อ่านนะ เปิ้นบ่ได้ว่านะ เปิ้นมาจ้วยด้วยใจ๋นะฮะ นะ เปิ้นมาเยียะด้วยใจ๋นะ เฮาก็ทำเต็มตี้ เตรียมงานมาเป๋นเดือนๆ เนาะ อาตมาภาพก็สอนญาติโยมว่าเนี่ย เฮาสละแรงก๋ายนะ ความเหนื่อยเนี่ยมันก็เหนื่อยเหมือนกั๋นกู้คนอะ แต่เวลาเฮาได้นอนพักแล้วปุ๊บ ตื่นมามันก็หายเมื่อยละ แต่บุญเนี่ยนะ ถ้าเฮามัวแต่อิดๆ ออดๆ เนาะ บ่เยียะบ่ทำสักเตื้อเอ้นะ มันจะได้เมื่อใด เพราะว่ามันทำแทนกั๋นบ่ได้นะ เหมือนเพลงอะ ไม่ใช่แฟนทำแทนไม่ได้อะ เพราะฉะนั้นเฮาก็เอาเต็มตี้ก่ะ ตึงวันนี้ย่ามไปหันแล้ว ตั้งแต่อันตุ๊ลุงยองเนาะ ตุ๊ลุงยองเปิ้นจัดรายก๋านต๋อนเจ๊าลูก ตี 3 เถิงตี 5 อะ ในยุคตี้เปิ้นอาพาธป่วย ไปนอนโฮงยา อาจ๋ารย์พระครูอภิวัฒนวิกรมก็เลยจัดหื้ออาตมาภาพมาบรรยายต๋อนเจ๊า ตี 3 เถิงตี 5 ต้องตื่นตี 2 เพื่อมาเข้าห้องน้ำ ล้างหน้า ล้างต๋า แปรงฟัน ทำกิจธุระส่วนตั๋ว ชงฉันกาแฟอะหยังปุ๊บ ก็มานั่งอ่านข้อมูล โอ้ จะเอาเรื่องนี้ไปเตสน์ จะเอาเรื่องนี้ไปบรรยายหื้อกับญาติโยมทั้งหลายนะฮะ นะ ก็ย่ามกั๋นไป ปรากฏว่าตั้งแต่นั้นเป๋นต้นมาท่านผู้ฟัง ตื่นเจ๊า ตี 2 ตื่นแล้วอะ เถิงวันเนี่ยนะ ปกตินี่ตื่นตี 4 ป๋ายลูก ตี 5 นะ ทำวัตรสวดมนต์ตลอดอะนะฮะ แต่ว่าช่วงก๋านช่วงงานนี้บ่ได้ทำหลายวันนะ เพราะว่าญาติโยมก็อิดก็เหนื่อยนะ อาตมาภาพก็หนักก็เหนื่อยเหมือนกั๋นนะฮะ แต่ว่าตื่นเจ๊ามาก็ แต่เจ๊านี่ก็ตื่นตี 2 เพราะมันย่ามไปแล้วอะนะ อาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ยจุหื้อย่ามนะ ตี 2 ตื่นแล้ว ทีนี้เมื่อตื่นขึ้นมาแล้วปุ๊บเนี่ย ก็ไปไล่เก็บของเก็บครัวโน่นนี่นั่นนะ ถ้าเป๋นวัดตี้อยู่ในหมู่บ้านนี่เนาะ ถ้าคนผ่านไปผ่านมาก็จะว่า โห ตุ๊เจ้านี่เมายาบ้าก่ะหา ยังมาตื่นเจ๊าอยู่นะ เฮาย่ามกับมันก๋านจัดรายก๋าน แล้วก็อาตมาภาพนี่เป๋นพระตี้พักผ่อนน้อยนะ บ่พักผ่อนเยอะ ทำงานหื้อเยอะ หลวงพ่อพุทธทาสเปิ้นตึงว่าอย่างอั้นนะ ทำงานรับใช้คนอื่นเนี่ยมันเป๋นสิ่งตี้สูงส่งนะ นะฮะ อันแต่บ่ปอเน่อท่านผู้ฟัง ญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นในตะวานี้เนาะ เป๋นพันๆ เนี่ยนะ โอ้ บรรยากาศก็ดีก็งาม ปรากฏว่าเฮากิ๋นเฮาตานกั๋นเนาะ ฮ่วมทำบุญหล่อเตียนเข้าพรรษา บริจาคปัจจัยโน่นนี่นั่น อันแรกตี้อาตมาภาพสังเกตหันก็คือขยะ ทุกครั้งตี้วัดวาอารามต่างๆ เปิ้นจัดก๋านจัดงานเนี่ย เมื่อเจ๊าแหมวันนึ่งนี่นะ ตุ๊เจ้าก็จะไล่เอาถุงดำไปเก็บ ตึงขวดเหล้าขวดเบียร์ ตึงขยะ ตึงอะหยังต่างๆ เต็มหั้นเหียเบอะเหียเบอ อันเนี้ยต้องขอบคุณนะ ต้องอนุโมทนาบุญกับปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาว ตี้บ่มีเหียเบอะเหียเบอเลย แต่อาจจะเป๋นว่าอันอาตมาภาพไปแซวเล่นหรอก ตะวานี่นะ ประกาศออกไมค์ว่าอันถ้าใผเอาครัวมาขว้างเหียเบอะเหียเบอ กิ๋นแล้วบ่เก็บนะ ขอหื้อบ่ถูกหวย 10 งวดติดต่อกั๋นเน่อ บ่ฮู้ว่าอันเปิ้นจะกั๋วกำนี้ก้า หรือว่าอันด้วยจิตสำนึกของเปิ้นน่ะนะ เปิ้นก็อยากจะหื้อวัดวาอารามสะอาด ตี้จริงชาวพุทธเฮาต้องเป๋นแบบนี้นะ นะฮะ วัดธรรมกายถึงแม้ว่ามันจะเสียในเชิงของหลักการของพุทธศาสนา แต่สิ่งนึ่งตี้เป๋นความงามของเปิ้นเนี่ย ก็คือเรื่องของความเป๋นระบบระเบียบ ความสะอาดสะอ้าน คนบ่ลู่บ่ทูเนาะ คนบ่โละโซะเซะ คนตี้บ่สะอาด บ่เป๋นระเบียบเนี่ย ไปอยู่บ่ได้นะท่านผู้ฟัง ปะโธ่ เปิ้นย่อยนะ เรื่องหมู่เนี่ย เรื่องก๋านวางรองเท้า เรื่องเข้าของอะหยังต่างๆ ต้องเก็บ ต้องเจ็ด ต้องจัดวางเยียะ เปิ้นมีระบบของเปิ้น อาตมาภาพก็เอาอย่างนั้นเอามาใจ๊นะฮะ ก็ปรากฏว่าเอาถังขยะเนี่ยไปไว้ตี้ต้นบ่ากอก ตรงตางขึ้นนะ ด้านขวามือนะ โยมก็เอาไปขว้างตางหั้นหมดเลย มันมีน้อยมากตี้ไปซุกไปซ่อน เอาไปขว้างเฮี้ยเบอะเฮี้ยเบอตี้อื่นเนี่ย แทบจะบ่มีเลย อู้กั๋นกับญาติโยมคนเฒ่า นักเรียนโรงเรียนผู้สูงอายุ ตำบลสบป้าดตะวา พร้อมกับละเด็กละอ่อนเนี่ยเนาะ เพราะว่า เออ ปี๋นี้บ่เก็บครัวเยอะเฮ้ย ขยะขะเยอะก็บ่มีฮอ เนี่ย นี่คือความงามของเครือข่ายคลื่นสีขาว ท่านอาจารย์พระครูอภิวัฒนวิกรม เปิ้นบอกว่า เวลาเฮาไปตี้ไหน ก็ขอหื้อจากมาแล้วเปิ้นฮักเปิ้นหม บ่ใจ้ว่าไปแล้วเนี่ยเปิ้นจ่มเปิ้นแจ้งทีหลังว่า โอ้ บ่เก็บบ่เขี่ย เฮี้ยเบอะเฮี้ยเบอ บ่กิ๋นบ่ใจ๊บ่ตานอย่างเงี้ยนะ มันก็บ่ใจ้ตี้กับคนตี้เปิ้นศึกษาและปฏิบัติธรรม คนคลื่นสีขาวเนี่ย ถือว่าเป๋นคนมีบุญนะท่านผู้ฟัง เป๋นคนกิ๋นคนตาน เป๋นคนศึกษาและปฏิบัติธรรม สิ่งนึ่งตี้มันจะต้องไปกั๋นกับก๋านศึกษาและปฏิบัติธรรมนั่นก็คือพฤติกรรมตี้ดี เอาตั้งแต่ก๋านอู้นะ เวลาเข้าวัดมาปุ๊บก็บ่ต้องไปอู้เรื่องคนอื่น อู้เรื่องศีลเรื่องธรรมนี่ แต่บางคนเนี่ยมันบ่ใจ้อย่างอั้นลูก เข้าวัดปุ๊บไปเล่าคนนั้น ไปเล่าคนนี้นะ ว่าคนนั้นเป๋นอย่างอั้น ว่าคนนี้เป๋นอย่างอี้ ตั๋วเก่าเนี่ย จิตใจ๋ขุ่นมัวนะ ตึงโลภ ตึงโกรธ ตึงหลงเต็มหัวอกหัวใจ๋อะ แถมบ่ปอยังเอาความโลภ ความโกรธ ความหลงเนี่ยไปพ่นใส่หูคนอื่น หื้อเปิ้นขุ่นใจ๋ไปตวยนะ เออ เพราะฉะนั้นเนี่ย มันต้องฮักษาใจ๋หื้อใสนะ เนี่ย อันนี้เรื่องของกำอู้ แต่ตะวานี่ก็ต้องอนุโมทนามากนะ เพราะว่าเริ่มพิธีปุ๊บเนี่ย ทุกอย่างก็สงบลง โอ้ ถ้าเป๋นตี้อื่นก็ละวุ่นละวาย ตี๋หัวกั๋น กิ๋นเหล้าเมายาเยียะ แต่นี่เมืองศีลเมืองบุญลูก คนกิ๋นคนตานเปิ้นเป๋นคนตี้มีศีลมีธรรม อาตมาภาพทำงานนะ ก็เสร็จแล้วไอ้เนาะ ระหว่างกิ๋น ระหว่างตาน ระหว่างนั่งสมาธิ อะหยังกั๋นเยียะกะ ก็มานั่งอู้กั๋นกับนักเรียนโรงเรียนผู้สูงอายุ ป้อ เยียะก๋านมาหลายวันเนาะ เตรียมงานเป๋นเดือน เหนื่อยเนาะ วันนี้เป๋นใดพ่อง โยมป้อกั๋น อันหลายคนเปิ้นเยียะต๋าแดงๆ นะ มันตื้นตันใจ๋เปิ้นว่า มันหายเหนื่อยเลยนะ หายเป๋นปิ๊ดทิ้งเลย อาตมาภาพก็มาดูว่า เนี่ย บุญแต๊ๆ มันเป๋นแบบนี้ มันทำหื้อใจ๋มันเป๋นกุศลนะ ทำหื้อใจ๋มันดี ทำหื้อใจ๋มันงาม เพราะว่าบุญนั้นมันไปขัดจิตใจ๋โลกนะ หื้อใจ๋ใสสะอาดอะนะฮะ อันก๋านหล่อเตียนนี่ก็เป๋นเครื่องมือในก๋านฝึกใจ๋ของเฮา ฝึกใจ๋หื้อสละสตางค์ สละเงินทองตี้มันมีอยู่เนี่ย บ่ว่านักว่าน้อยเนี่ย ออกไปเพื่อเป๋นประโยชน์ต่อผู้คน นี่คือก๋านฝึกหื้อใจ๋เฮามันบ่ตระหนี่ถี่เหนียวนะ ใจ๋มันบ่โลภ อันท่านอาจารย์ไพศาล วิสาโล เปิ้นก็บอกว่าคนพุทธในเมืองไทยเนี่ยมันสวนตางกั๋นกับกำสอนของพระพุทธเจ้า พระพุทธเจ้าสอนอย่างนึ่ง เฮาก็ไปเยียะอย่างนึ่งนะ คือเวลาหื้อตานเนี่ย หลักของก๋านหื้อตานนี่ก็คือเพื่อสละความโลภ สละกิเลสอะ สละความเห็นแก่ตั๋วออกไป แต่ปรากฏว่าคนตานเนี่ยบางคนน่ะโลภนักกว่าเก่านะ ใจ๋บ่ค่อยมีเมตต๋า ซ้ำบางคนนี่ปดเท้า ท่องกำแผ่เมตต๋าเนี่ยดังนะ ฮู้กว่าหมู่กว่าจุมอะนะฮะ แต่ใจ๋นั้นไม่มีเมตต๋านะ เพราะว่าเมตต๋านั้นมันบ่ได้เอาไปใจ๊ต๋อนสวดลูก มันเอามาใจ๊ต๋อนเหตุก๋ารณ์เฉพาะหน้า เช่น คนตี้เปิ้นมาเยียะเฮาโขดเนี่ย แล้วเฮาบ่โขดอะ นี่คือเมตต๋า แล้วเป๋นเมตต๋าของแต๊ บ่ใจ้เป๋นเมตต๋าแต่กำปากลูกนะฮะ หันแหมส่วนนึ่งตี้หันเนาะ หมู่เฮาก็จ้วยกั๋นแต๊เนาะ นะ จ้วยกั๋นผ่อกั๋นกอย ดีตี้ฝนบ่ตก แต่ว่าเนี่ยมันก็เป๋นอัศจรรย์พันลึกเหมือนกั๋นนะ แต่อาตมาภาพบ่เจื้อเรื่องนี้นะ อาตมาภาพเจื้อเรื่องธรรมชาติ มันเป๋นธรรมชาติของมันนะ แต่ว่าเนี่ยวันก่อนนะ ถ้าวันก่อนมันตกมาเนี่ย มันจะยุ่งเนาะท่านผู้ฟัง ยุ่งเรื่องอะหยัง ยุ่งเรื่องตี้จอดรถ มันจะบ่มีตี้จอดรถนะ เพราะว่าเฮาเอารถไปจอดตี้ป่าไผ่อยู่หลังศาลาวะ ตี้ 10 กว่าไร่นะ สบายมากเลยตี้จอดรถ แต่ถ้าฝนตกมานี่แล้ว แล้วจาดเนาะ จอดบ่ได้ แต่ปรากฏว่ามันก็บ่ตกนะ ก่อนหน้านั้นนึ่งวันน่ะ วันตี้ 19 อะ มันบ่ตก ปกติมันจะตกตึงวันน่ะ แม่แลงมานี่นะ เถิงเวลาแม่แลงมานี่ 3 4 โมง 5 โมงนี่เอาแล้วเนาะ ล่ำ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  ตึงฝนตึงลมนี่เนาะ ตึงเต็นท์ตึงปึ้งอย่างนี้นะ เพราะฉะนั้นอาตมาภาพก็เลยบ่หื้อละอ่อนเอาเต็นท์ขึ้นนะ เอาลง เอามูบไว้ก่อน แต่ก๋างเรียบร้อยแล้ว เอามูบไว้ แต่ถ้าขึ้นมานี่ปิวหักละง่องละแง่งแน่นอนนะ แต่ว่าวันตี้ 19 บ่ตกเฮ้ย เออ แม่เจ๊ามาก็แจ่มใสดีแหะ คนมากิ๋นมาตานก็มาจอดรถจอดลาได้หลายหลายกั๋น ทีนี้บ่ากองกิ๋นตานเรียบร้อยแล้ว เสร็จงานเรียบร้อยแล้วปุ๊บนะ ประมาณ 5 โมงแม่แลงท่านผู้ฟัง 5 โมงแม่แลง โป๊ดโธ่ ตกดีตกงามนะ อันฝนตกขนาดนัก ทำหื้ออันมันเป๋นสิ่งตี้เฮาได้หันเถิงตุ๊ลุงดอยกับอันอาจ๋ารย์พระครูชลธารพิทักษ์ เปิ้นบอกว่าสาธิต เดี๋ยวจะเป่าคาถา เป่าคาถาบ่หื้อฝนตกนะ แล้วบ่ากองแล้วงานจะหื้อมันตกเดี๋ยวนะ บ่ฮู้ว่าเปิ้นอู้เล่นอู้แต๊นะ อ๋อ ปรากฏว่า 5 โมงแม่แลงญาติโยมปิ๊กหมด แล้วก็เก็บครัว จ้อมฮอมกั๋นเรียบร้อยแล้วนะฮะ เสร็จเป๋นตี้เป๋นตางเรียบร้อย ปรากฏว่าฝนตกดีตกงามท่านผู้ฟัง ตกเป๋นห่า เป๋นห่า เป๋นห่า เอาตั้งแต่ 5 โมงพด 6 โมงวะ โป๊ดโธ่ น้ำจึม น้ำนอง น้ำไหล โป๊ดโธ่ ตกขนาดนักท่านผู้ฟัง แต่อัศจรรย์อย่างนึ่งคือไม่ลม มันมีลมหะ หลายคนก็บอกว่าเนี่ย บารมีครูบาอาจ๋ารย์ปกเกล้าห่มหัวเนาะ ทำหื้อจุ่มหื้อเย็น ทำหื้อสุขหื้อสบายนะ ฝนบ่ตกต๋อนเฮามีงาน โอ้ ถ้าฝนตกต๋อนตี้เฮากิ๋นเฮาตานกั๋นนี่ก็แล้วเลยเนาะ เปียะกั๋นบ่ล่อมจ้อมจ้อนะท่านผู้ฟัง เหมือนอันลูกไก่ตกน้ำอะนะ แต่ปรากฏว่าแล้วก๋านแล้วงานปี้น้องปิ๊กหมดแล้ว ตกมา เก็บครัวแล้วตกมา ตกขนาดนักนะ อาตมาภาพก็ไปถ่ายนะ ถ่ายวิดีโอก็ส่งหื้อท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ส่งหื้อท่านอาจ๋ารย์พระครูชลธารพิทักษ์ แล้วก็ส่งเอาไปในกลุ่มของอันนักเรียนโรงเรียนผู้สูงอายุ กลุ่มของคลื่นสีขาว กลุ่มของฝางตี้มีแม่จงดีเปิ้นดูแลอยู่นะ แม่จงดีเชื้อกันทา ปรากฏว่าเปิ้นก็อนุโมทนาบุญกั๋นว่า โอ้ มันเป๋นอัศจรรย์พันลึก อันท่านอาจ๋ารย์พระครูชลธารพิทักษ์เนี่ย มันจะไปเหลืออันเตียนเล่มเดียวได้อย่างใดนะ อันนี้ถ้ามีครูมีบา มีศักดิ์สิทธิ์แต๊นี่มันก็ตึงแต๊นะ มันตึงแฮงของเปิ้นแต๊นะฮะ กังวลตี้สุดเรื่องฝน แต่ก็กึ๊ดในใจ๋นะว่ามันเป๋นธรรมชาติ เหใดก็เหนั้นล่ะ มันจะตกก็ตกอะ มันจะไปห้ามมันได้อย่างใด สิ่งตี้ห้ามบ่ได้เนี่ยท่านผู้ฟัง นึ่ง คนจะต๋าย คนจะต๋ายเนี่ยจะไปห้ามต๋ายเต๊อะเนาะ เอ้ยนะ มันจะไปห้ามอย่างใด คนจะต๋ายมันก็ต๋ายอะ สอง คนจะเกิด ลูกตี้อยู่ในต๊องเฮาเนี่ย มันจะเกิดออกมา จะไปห้ามเนาะว่าเกิดวันพูกนะ วันนี้บ่เกิดเต๊อะเนาะ เกิดวันฮือเอา วันนั้นวันนี้ เลข 9 เอ้ยเนาะ ถ้าเฮาอันบอกมันได้นะ มันก็จะไปเกิดวันตี้ 9 บวกอะ เนี่ยมันไปฟังใผ มันเป๋นธรรมชาติของมันนะ คนเจ็บต๊องจะเข้าห้องน้ำ อันนี้ห้ามบ่ได้ ใผจะไปห้ามท่านผู้ฟัง คนเจ็บต๊องจะเข้าห้องน้ำอะ โป๊ดโธ่ นะฮะ โอ้ จะไปถ่ายหนักถ่ายเบาเอี้ย เออ จะไปถ่ายเต๊อะเนาะ วันพูกค่อยถ่ายนะ เอี้ย มันจะไปห้ามได้อย่างใด มันจะออกอยู่หั้นแล้วนะ อันนี้อันนึ่ง และแหมอันนึ่งคือคนจะสึก ตุ๊เจ้าจะสึก ตุ๊เจ้าพระสงฆ์จะลาสิกขา มันห้ามบ่ได้ มันเป๋นเรื่องของเหตุ เรื่องของปัจจัยนะ แต่ว่ามันก็มองมุมนึ่งเนาะว่า โอ้ ด้วยบารมีของครูบาอาจ๋ารย์ แล้วก็บารมีของปี้น้องญาติโยม เครือข่ายคลื่นสีขาวเนาะ ตี้ใจ๋ของเฮาเนี่ย ฮ่วมกั๋น รวมกั๋นมากิ๋นมาตาน งานมันจะสำเร็จไปได้ด้วยดี 3 โมง 4 โมง ญาติโยมปิ๊กก็เก็บครัวเก็บของอะหยังเรียบร้อยแล้วเนี่ย แต่ถ้าเป๋นงานวัดงานวาตี้อื่นนี่นะ ตี้เปิ้นกิ๋นเหล้าเมายากับวัดกับวาเนี่ย เอาวัดเป๋นบาร์ เอาศาสนาเป๋นบ่อนเนี่ย มันบ่แล้วง่ายเนาะ เผลอๆ นี่มีมวยสดกั๋นเนี่ย ตี๋หัวกั๋นแหมนะ มีเรื่องราววุ่นวะวุ่นวายแหม ขับรถเอาไปจนไปจุแหม เพราะเมาโล แต่ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ไม่มี จัดงานทุกครั้ง ตั้งแต่สร้างมา 14 ปี๋เนี่ย อาตมาภาพนี่บ่หื้อมีเรื่องเหล่านี้เลย ไม่เอาวัดเป๋นบาร์ ไม่เอาศาสนาเป๋นบ่อน อาตมาก็เจื้อว่า เออ ถ้าจะบุญเนี่ย มาก๊ำมาจูเนาะ นะ มาอุดหนุนกั๋นเอี้ย หลายผู้หลายคนเนาะ ไปปู๋จาเตียนแว่น แว่น 20 บาท 20 บาท 20 บาท เอาไปใส่ในหม้อต้มนะ แล้วก็ตักเตียนในหม้อต้มหั้นไปเหยาะใส่เบ้าเตียนนะ เป๋นหม้อ เป๋นเบ้า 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 นี่คือแรงกุศลตี้หมู่เฮาตังหลายได้จ้วยกั๋นเยียะ จ้วยกั๋นทำ แล้วก็งานนี้สำเร็จเสร็จสิ้นไปได้ด้วยดี ปี๋หน้าเนี่ย ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นก็แจ้งว่า จะไปหล่อตี้อันเวียงป่าเป้าเนาะ เจียงฮายเอ้ยนะ แต่ยังบ่ได้ก๋ำหนดวัดเตื้อว่าจะไปตี้ไหนตังใดนะ ตี้นี่ก็ดูปัจจัยตี้ญาติโยมทำบุญมา รวมทั้งหมดเนาะ ตึงอันเป๋นปัจจัยเป๋นเงินสด ตะวานี้ แล้วก็เป๋นปัจจัยตี้โอนเข้าบัญชีมา รวบรวมเรียบเรียงได้อยู่ประมาณ 300,000 ป๋ายนะฮะ ทีนี้เมื่อ 300,000 ป๋ายเนี่ย ใจ๊อยู่แสนป๋ายนะฮะ มันก็จะเหลืออยู่แสนป๋ายนะ แสนป๋ายนั้น ส่วนนึ่งก็จะเอาไปถวาย เอาไปมอบหื้อกับสถานีวิทยุประมาณหกสถานี ก็บ่นักนะฮะ สถานีละน้อย ละน้อย ละน้อย ก็จะเหลืออยู่ส่วนนึ่ง อาตมาภาพก็ยืมปัจจัยจากมูลนิธิธีระปัญโญมาจ้วยนะ ส่วนนึ่งก็ประมาณเกือบแสนนะฮะ ก็เอาอันปัจจัยเนี่ยไปคืนมูลนิธิ ตี้เหลือนะ ปัจจัยตี้เหลือก็จะเอาถวายครูบาอาจ๋ารย์นะ ตี้จะเอาไปอีสาน แล้วก็อาตมาภาพก็จะเอาคนเฒ่านะ ซึ่งเป๋นนักเรียนโรงเรียนผู้สูงอายุบางส่วนตี้เปิ้นไปได้เนี่ย ไปผ่อไปกอยนะ ไปแอ่วทำบุญกับญาติโยมตวยนะ ปกติเนี่ย อาตมาภาพเนี่ยต้องขอสุมาอภัยกับญาติโยมกู้คนเนาะ คือบ่ค่อยมีเวลาท่านผู้ฟัง เยียะก๋านนักนะ อยู่วัดอยู่วาเนี่ย อย่างปกติตี้วัดเนี่ย ก็จะมีโรงเรียนผู้สูงอายุนะฮะ เดือนละสองเตื้อ แล้วก็มีนักเรียนนักศึกษา หน่วยงานองค์กรต่างๆ เปิ้นก็มาใจ๊สถานที่อบรม ถึงแม้ว่ามันบ่พร้อมเนาะ นะ มันบ่ดีบ่งาม บ่มีห้องโน่นนี่นั่น บ่มีอาคารกั๋นฝนโน่นนี่นั่น แต่ด้วยความตี้มันมีต้นไม้เนาะ ต้นมะขามนะ ต้นลูกหว้านะ ต้นมะเกี๋ยงเนี่ยนะ ต้นมะม่วงเนี่ย มันก็ทำหื้อฮ่มเย็นเป๋นสุขได้ส่วนนึ่ง ปรากฏว่าเขาหมู่นั้นชอบใจ๋อย่างอี้นะ โดยเฉพาะป่าไผ่ตังหลังเนี่ยนะ ญาติโยมต้านใดตี้ฮ่วมบุญกั๋นมาเนาะ มาปลูกโดย มาฮ่วมบุญกั๋น อันเป๋นเจ้าภาพต้นไผ่เนี่ย ต้นละ 40-50 เนี่ยนะ บ่าเดี่ยวนี้ญาติโยมคงหันแล้วแหละ แต่ว่าใหญ่ท่วมหัวแล้วอะ บ่ตันเถิงปี๋กำเตื้อ นี่ถ้า 3 ปี๋ตังหน้านี่นะ โอ้โถ มันจะฮ่มจะเงา มันก็จะสุข มันก็จะเย็นเน่อ กำนี้นี่ เอารถไปจอดได้เลย เอาออกโฮงตานได้เลยนะ หรือว่าเยียะอะหยังตี้มันเป๋นประโยชน์นะ กับก๋านตี้ใจ๊ฮ่มเงาของมันนี่ได้ เดี๋ยวจะไปดูตังหลัง หลายคนตี้มาตะวานี่ก็ถามหาว่า อันอี่แม่เกยมาปลูกเก๊าลำไยนะ มาปลูกลิ้นจี่ มาปลูกเงาะ มาปลูกอันนั้นอันนี้เนาะ บ่ฮู้ว่าเป๋นใดไปมาพ่องเนาะ อันนี้ต้องขอสุมาอภัยกับญาติโยมแต๊ๆ คือดินต้านเนี่ยมันแปลก หน้าแล้งมันก็แล้งนะฮะ บ่ากองหน้าฝนมาเนี่ย น้ำมันจืดมันจึมอะ มันเลยทำหื้อต้นไม้มันต๋ายนะ อันหลายวันก่อนก็เอาคณะเกษตรของมหาวิทยาลัยเจียงใหม่มาผ่อละ เปิ้นก็บอกว่าอันมันเหมาะกับพืช เช่นต้นตี้มันเป๋นเก๊าไผ่นะ แล้วก็ต้นนั้นต้นนี้เนาะ เฮาก็ผ่อกอยว่า เออ ต้นไหนตี้มันเหมาะ ต้นไผ่มันก็จะนักล้ำไปก้า ตี้จริงตั้งใจ๋ไว้ว่าหื้อมันมีลิ้นจี่นะ หื้อมันมีลำไย หื้อมันมีมะยงชิดนะ หื้อมันมีเงาะเอี้ย เผื่อปี้น้องจาวบ้านเปิ้นมาแอ่วมาแหวง แล้วเปิ้นก็ไปเก็บกิ๋นเซาะกิ๋นได้นะ วันก่อนปี้น้องสันก๋ำแปงโล มาแอ่วหาโลนะ วันตี้ 19 เนี่ยนะฮะ อาตมาภาพก็บอกว่า โยม ไปเก็บเอาบ่าม่วงเน่อ มีปะเลอะนะ เปิ้นก็เอาถุงไปเก็บไปหยังเนี่ย ได้กิ๋นกั๋นนะนะฮะ มันก็เป๋นอันประโยชน์กับคนอะ แต่ก็มองว่าเก๊าเหล่านี้เนี่ย ต้นเหล่านี้เนี่ย มันปลูกบ่ได้ มันต๋าย แต่ตี้ได้ก็คือต้นไผ่ อาตมาภาพก็กึ๊ดในใจ๋ว่า เอ๊ะ มันจะนักล้ำไปแล้วกาฮะไผ่เนี่ย เดี๋ยวจะลองแหมสักตั้งนึ่งเนาะ ท่านผู้ฟังเนาะ นะ จะเอาเก๊าไม้ตี้มันปลูกได้โดยตี้จะหื้อนักวิชาก๋านเกษตร เปิ้นมาผ่อเหียก่อนนะ ว่ามันจะสามารถปลูกต้นอะหยังได้พ่อง เอ๊ะนะ ถ้าเปิ้นบอกว่าเก๊านั้นเก๊านี้ได้เน่อ เอี้ย อาตมาภาพก็จะระดมทุนแหมกำนึ่งเพื่อเอามาปลูกนะฮะ คนตี้บ่ยอมก๊านนี่นะ ท่านผู้ฟัง ต่อปัญหาอุปสรรค จะเป๋นคนชนะนะ จะเป๋นคนตี้ไปตังหน้าได้นะ ถ้าอาตมาภาพยอมก๊านนี่นะ โอ้ เอามาปลูกเสี้ยงเงินจัดหลาย หลายหมื่น ตึงจ้างคนขุดหลุมเนาะ ตึงงานต้นกล้าของมันเนาะ 100 200 กล้านึ่งอะนะฮะ ต๋ายหมดลึ้งเนี่ยนะ ถ้าเป๋นหลายคนก็ตุ๊กใจ๋อะนะ อาตมาภาพก็บอกว่า โอ้ มันเป๋นเรื่องธรรมดา เกิดขึ้นตั้งอยู่ดับไป แล้วก็เฮียนฮู้กับมัน เป๋นหยัง ระดมทุนใหม่นะ เอาใหม่ หื้อมันได้มันดีเนาะ รอบสองนี่คงจะดีขึ้นอะ บ่ใจ้รอบสอง ในรอบสามแล้วเนี่ย รอบแรกก็ปลูกละ ในงานครบรอบ 1 ทศวรรษ 10 ปี๋ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ รอบสองเนี่ยก็เอามาซ่อมอยู่เตื้อนึ่งละ อันนี้รอบสามเนี่ย มันต้องวิเคราะห์หื้อดีแล้วว่า ต้นไม้ต้นประเภทไหนตี้มันเหมาะกับดินอย่างนั้นนะฮะ ในภาคตะวันออกเฉียงเหนือ หรือภาคอันตังภาคกลาง ตังออกไปตังใต้เนี่ย ตี้เปิ้นปลูกทุเรียน ปลูกอะหยังเนี่ยนะ เปิ้นก็ขุดหลุม เสร็จแล้วก็เอาดินใหม่ใส่ ดินตี้มันอ่อนมันนุ่มอะใส่ หลังจากนั้นก็เยียะหื้อมันนูนขึ้นเป๋นภูเขา เป๋นแก่น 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 เสร็จแล้วก็เอาทุเรียนไปปลูกบนหั้นนะ มันก็เลยทำหื้อทุเรียนเนี่ยติดได้ อาตมาภาพก็กึ๊ดกอยอย่างอั้นเหมือนกั๋นว่า เออ แหมน้อยก็ถ้าจะเยียะอย่างอั้นอะ แต่ว่าเดี๋ยวต้องรอนักวิชาก๋านเกษตรเปิ้นมาผ่อก่อนนะฮะ ท้ายตี้สุดนะ บ่ฮู้ว่าจะปลูกอะหยังเนี่ย ก็คงจะต้องเป๋นต้นไผ่อะนะ เพราะว่ามันงาม มันดี มันติดเร็วนะ แล้วก็มันทนได้ทุกสภาพสิ่งแวดล้อมนะฮะ เก๊าไผ่เนี่ยมันก็สอนเฮาได้เหมือนกั๋นนะ ท่านผู้ฟัง ไผ่ลำเดียวเนี่ย มันบ่เป๋นก๋อ ถ้าลมมา มันก็มีความเป๋นไปได้ในก๋านจะหักจะเงี่ยง แต่ถ้าไผ่ก๋อนึ่งเนี่ย โอ้โธ่ มันจะไปหักง่ายใย มันมีพลังเนาะ อย่างปี้น้องคลื่นสีขาวของเฮาเนี่ย ตี้มากิ๋นมาตานกั๋นตะวานี่เป๋นเกือบ 2,000 คนอะนะฮะ กิ๋นตานกั๋นเนี่ย แล้วกิ๋นตานกั๋นตะวานี่นะ มันเป๋นก๋านกิ๋นก๋านตานตี้มันเป๋นบุญแต๊ โดยตี้บ่เอาเหล้าเอายา บ่เอาความสนุกสนานรื่นเริงทางโลก ซึ่งมันเป๋นกิเลสอะ มาฉาบทา มันเป๋นบุญ บุญบริสุทธิ์ บุญแต๊ๆ ก็ผ่อกับท่านผู้ฟังตะวา คนเป๋นพัน บรรยากาศเงียบสงบต๋อนกิ๋นต๋อนตานน่ะนะ ไหว้พระ ฮับศีล จุดเตียนธูป ปู๋จาพระรัตนตรัย นั่งสมาธิ เกนกิ๋นตาน ฟังเตสน์ฟังธรรม มันม่วนน่ะนะฮะ กิ๋นอย่างเงี้ย ตานอย่างเงี้ย มันเป๋นกุศล ตี้จริงอาตมาภาพก็อยากหื้อคนแถวเนี้ยนะ มาหันเปิ้นกิ๋นเปิ้นตานแบบนี้ กิ๋นใหญ่ตานหลวง กิ๋นแบบบุญกุศลน่ะนะฮะ คือคนแถวเนี้ย เวลาเปิ้นกิ๋นเปิ้นตานเนี่ย มันเป๋นบุญบ่บริสุทธิ์ มันเป๋นบุญสูญบาป เพราะว่าอะหยัง มันมีเหล้ามียาเข้ามาเกี่ยวข้อง มันมีก๋านละเล่นนะ เอาวัดเป๋นบาร์ เอาศาสนาเป๋นบ่อน เหียหมดอะ ตะวานี้เจอท่านอาจ๋ารย์รูปนึ่ง ซึ่งเปิ้นเป๋นผู้อำนวยก๋านโรงเรียนพระปริยัติธรรม เป๋นโรงเรียนของพระของเณร เปิ้นก็ว่า อำเภอแม่เมาะนี่เป๋นอำเภอตี้หินมากสำหรับพระเณร เพราะว่ามันบ่มีพระมีเณรไปบวชเฮียนนะ ผมมาเซาะมาหา มาผ่อมากอย แทบจะบ่ได้เลยนะ แม่เมาะเนี่ยนะ อาตมาภาพก็บอกว่า มันตึงแต๊ครับ เพราะว่าวัดต่างๆ ในอำเภอแม่เมาะเนี่ย โดยเฉพาะตำบลสบป้าดเนี่ย พระรูปเดียวเต้าอั้นนะ บางวัดก็เป๋นวัดร้าง บางวัดมีเณรดูแลอยู่รูปเดียว ซ้ำเป๋นวัดใหญ่วัดหลวง แล้วก็พระส่วนใหญ่ตี้มาอยู่เนี่ย บ่ใจ้เป๋นพระในพื้นที่นะ ทีเนี้ย คนตี้เปิ้นมากิ๋นมาตานเปิ้นก็อู้กั๋นเนาะ ตะวาเนี่ย คนในพื้นที่นะ โอ้ เปิ้นเรียบร้อยเนาะ เปิ้นสงบเนาะ เปิ้นดีเนาะ แล้วเปิ้นบ่สิ้นเปลือง บ่วุ่นวายอย่างเงี้ยนะ เวลาเฮาเยียะอะหยังตี้มันเป๋นเรื่องบุญเนี่ย ท่านผู้ฟัง มันต้องกึ๊ดเถิงสามตั๋วนี้นะ นึ่ง ศีล ศีลคือความสงบเรียบร้อย บ่วุ่นวายนะ อีสานน่ะ อาตมาภาพหันโฮงตานน่ะ ปะโต้ ลู่หัวกั๋นจ๋นกระทั่งว่าตี๋หัวกั๋นก็มีในโฮงตานน่ะ ตุ๊บตับตุ๊บตับนะ ตุ๊เจ้าเปิ้นก็ประกาศออกไมค์นะ จะไปลู่กั๋นเน่อ จะไปตี๋กั๋นเน่อ เอ้ยนะ ก็ยังบ่ฟังนะ จ๋นคนไปดึงไปม้างออกอะ เถิงจะเลิกอะนะฮะ เนี่ย นี่คือสิ่งนึ่งตี้มันเป๋นภาพมันบ่งาม ก็งานกิ๋นงานตานโล งานบุญงานกุศลเนี่ย มันก็ต้องเรียบร้อยดีงามเนาะ ต้องชื่นชมนะ กับปี้น้องคลื่นสีขาว นี่เป๋นอัตลักษณ์ของคลื่นสีขาว ไปตี้ไหนก็บ่เป๋นภาระของเปิ้น ไปตี้ไหนก็สงบร่มเย็นสุขสบาย คนตี้อื่นตี้ไก๋ตี้มันบ่ใจ้ปี้น้องคลื่นสีขาวเนี่ย เปิ้นมากิ๋นมาตานฮ่วมเฮาเนี่ย โอ้ เปิ้นอัศจรรย์พันลึกโล สงบเงียบเบานะ นิ่งเนี่ย บ่มีวุ่นวะวุ่นวาย บ่มีวุ่นซะวุ่นเสียเนี่ย ตี้จริงมันก็ต้องปฏิรูปอย่างนั้นนะฮะ เนี่ยคือศีล แถมบ่ปอศีลนั้นยังไปนำไปสู่ก๋านเป๋นระเบียบเรียบร้อย เข้าของอะหยังต่างๆ โดยเฉพาะโฮงตานนะ ตี้เปิ้นกิ๋นแล้ว เป๋นขยะอะหยังต่างๆ เนี่ย ถ้าคนมีศีลน่ะ เปิ้นตึงเอาไปขว้างไว้ตี้ตี้เปิ้นบอกไว้นะฮะ แต่เฮาตะวานี้ก็เป๋นคนตี้มีศีลมาก ขยะเขยะนี่แทบบ่เหียเบอะเหียเบอ นี่ถ้าเป๋นวัดอื่นเนี่ย ต๋อนนี้อาตมาภาพก็ต้องสะปายถุงดำนะ ไล่เก็บเนาะ เก็บเหล้า เก็บขวดเหล้า เก็บอันหม้อ เก็บถ้วย เก็บจ๊อน เก็บนั่น เก็บนี่นะ โอ้ เป๋นตุ๊กตุ๊เจ้าอะ แล้วโยมก็กิ๋นกั๋นลำกั๋นม่วนนี่ ลืมอะนะ ลืมต๋อนเก็บนะ เอาไปขว้างเหียอะ แล้วบาปมันตกกับโยมอะนะ ตุ๊เจ้าจะบาปจะได้ ตุ๊เจ้าก็ได้บุญตี้เกิดจากก๋านเก็บนะ เถิงแม้จะเหนื่อยนะ แต่ว่าโยมนั่นแหละตี้เอาขว้างเหียเนี่ยบาปนะ แต่ว่าบ่มีเฮ้ย ตะวาเนี่ย เรียบร้อยดีงามนะ นะฮะ อันเนี้ยก็คือเรื่องของศีล สอง สมาธิ ในงานสงบนะฮะ คนก็ฟัง ตั้งใจ๋ฟังครูบาอาจ๋ารย์ตี้เปิ้นบรรยายนะ มีพระเถระสามรูป มีหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้าเนาะ วัดห้างต่ำนะ มีหลวงป้อวัดดอยนะ หลวงป้อดอย อันพระครูปฏิภาณธรรมทินนะ แล้วก็มีหลวงป้อวัดศรีภูมิมานะฮะ ซึ่งเปิ้นเป๋นพระเถระในลำปางนะ อายุพรรษาเปิ้นนักนะฮะ เปิ้นมีเมตต๋ามานั่งอู้เฮาฟัง รอเวลานะ แขกตี้เฮาเจิญมา บ่ว่าจะเป๋นต้าน สส. บ่ว่าจะเป๋นต้านนายอำเภอ แล้วก็ต้านรองนายก อบต. เนาะ แล้วก็ญาติโยมตังหลายตี้เปิ้นมากั๋นนะฮะ ก็นั่งสงบนิ่งนะฮะ นะ ก็ม่วนก็งันดี เนี่ย อันเนี้ยเป๋นศีล อันตี้สาม หื้อมันเป๋นปัญญา ต้านผู้ฟัง จะไปหื้อมันงมงายเน่อ จะไปหื้อมันไก๋ออกไปจากศาสนา ตึงวันนี้เฮาถูกดึงถูกจัก เฮาอะออกไปจากศาสนานะ เอาไปสนใจ๋เรื่องอิทธิฤทธิ์ปาฏิหาริย์ดลบันดาล เรื่องเสกเป่านะ เรื่องของงานร่ำรวย ทำบุญแล้วมีเงินมีทองมาเกื้อมาหนุน อันนี้มันบ่ใจ้ตี้ เพราะบุญนั้นมันเป๋นเครื่องมือฝึกใจ๋ ฝึกหื้อใจ๋นั้นมันปราศจากกิเลสคือความโลภ ปราศจากกิเลสคือความโกรธ ปราศจากกิเลสคือความหลง บ่กองต้านผู้ฟังทำบุญน่ะนะ ถ้ามันบ่เป๋นไปเพื่อขัดเกลาจิตใจ๋เนี่ย มันบ่ได้เป๋นบุญ อันตี้ทำบุญจะเป๋นบุญแต๊ๆ นี่ก็คือทำบุญเพื่อขัดเกลาจิตใจ๋ อาจจะมีความขุ่นมัวพ่องตะวานี่เนาะ เรื่องของความบ่พร้อม เรื่องก๋านต้อนฮับ เรื่องอันหลายคนเป๋นเจ้าภาพ อันนั้น อันนี้ อันโน้นเนี่ย เถิงเวลาอาตมาภาพประกาศ คนตี้เปิ้นเป๋นเจ้าภาพเปิ้นบ่ได้มา อาตมาภาพก็เลยเจิญคนนั้นมาแตน เจิญคนนี้มาแตน บางครั้งบางทีก็เจิญมากำเสาะ พระมหาสมชาติ เปิ้นก็ไปหาโยมมา เพราะว่าอาตมาภาพบอกว่า อาจ๋ารย์มหา กำเดียวไปเซาะหาคนมาเกณฑ์กำเน่อ ถ้าคนตี้เปิ้นบ่มาก็จะได้เอาแตนเลยเน่อ อี้นะ โอ้ มันไปซ้อนกั๋นสองคนก็มีนะ นะ เกณฑ์พร้อมกั๋นสองคนเนี่ย เจ้าภาพกับอันคนตี้บ่ใจ้เจ้าภาพนี่เนาะ อันนี้ต้องขอสุมาอภัยกับญาติโยมในข้อบกพร่องเล็กๆ น้อยๆ เนาะ ตี้บ่ได้ผ่อได้กอยกั๋นนะฮะ ต้องขอสุมาอภัยกับโยมตวย แต่เจื้อว่างานตะวานี้สำเร็จเสร็จสิ้นไปได้ด้วยดี เฮากิ๋นหวานตานม่วน เป๋นบุญเป๋นกุศล แหมอย่างนึ่งเนี่ย คืออยากจะสอน อยากจะบอกคนตี้อยู่แถวเนี้ยว่า เนี่ย ก๋านกิ๋นก๋านตานตี้มันเป๋นบุญแต๊ๆ เนี่ยมันเป๋นอย่างนี้ มันบ่ใจ้ว่ามากิ๋นเหล้าเมายา มาบุบหูตี๋ต๋ากั๋น มาเต้นรำวงจ๋งโจ๊ะจ๋งโจ นุ่งน้อยห่มน้อยในวัดในวา เอาวัดเป๋นบาร์ เอาศาสนาเป๋นบ่อน อันนั้นมันนำไปสู่ความเป๋นเปรตนั่นน่ะ ต้านผู้ฟัง มันบ่ได้บุญนะนะ ทำบุญสูญบาปอะ แต่ตะวานี้ทำบุญเป๋นบุญ โฮงตานก็เหมือนกั๋น ต้องสุมาอภัยกับญาติโยมเนาะ คือคนนักอย่างอี้นี่ต้องกำกับ ถ้าบ่กำกับบ่ได้ โฮงตานต้องเปิดเวลาเดียวเต้าอั้น นะ ถ้าเปิดก่อนเนี่ย สมมุติว่า เอ้า ใผจะเปิดก็เปิดอี้เนาะ แล้วแขกตี้เปิ้นมาเนี่ย แล้วคนเป๋นพันเนี่ย เปิ้นลงจากศาลามา เปิ้นอันออกจากตี้เปิ้นอยู่ออกมากิ๋นข้าว มันบ่มีอะ มันก็จะลำบากนะฮะ ก็เลยบอกว่า เปิดเวลาเดียวเต้าอั้นน่ะ 11 โมงเกิ่ง หลังจากตี้อาตมาภาพไปฮับเกณฑ์เต้าอั้น แต่ก็ยังมีโฮงตานบางส่วนตี้เปิ้นเปิดก่อนนะ ก็เลยไปบอกไว้ว่า เออ โยม อันเปิดทีหลังเน่อ ต้องขอสุมาอภัยเน่อ อี้นะ นะฮะ ก็มีอยู่พ่องนะฮะ แต่ปรากฏว่าโฮงตานบ่ต้องห่วงเลย กับข้าวปะเลอะเหลือแหมกำเนี่ย นี่คือบุญของญาติโยมเนาะ ตี้ตั้งใจ๋เอาโฮงตานมาออกมาเลี้ยงกั๋น มาเยียะกั๋น ทั้งหมดทั้งมวลเนี่ย สิ่งตี้เฮาทำเนี่ย เฮาทำบนฐานของศีลนะ ท่านผู้ฟัง ทำบนฐานของสมาธิ ทำบนฐานของปัญญา เวลากิ๋นเวลาตานนี่ต้องกึ๊ดเถิงสามตั๋วนี้ หรือเวลาเยียะอะหยังก็ต๋ามเนี่ย หื้อเฮากึ๊ดเถิงสามตั๋วนี้ เพราะเฮาเป๋นพุทธ ความเป๋นพุทธแต๊ๆ คือสามตั๋วนี้ คือศีล สมาธิ ปัญญา อันนี้คือพุทธ หรือว่าวิถีพุทธ ภาษาฝรั่งเปิ้นจะใจ๊กำว่า Buddhist a way of life วิถีพุทธก็คือศีล สมาธิ ปัญญา งานต่างๆ มันอาจจะแตกต่างกั๋นด้วยสถานที่ อีสานก็อย่างนึ่ง ภาคใต้ก็อย่างนึ่งนะ ภาคกลางก็อย่างนึ่ง ภาคเหนือก็อย่างนึ่ง แต่สามสี่ภาคเนี่ย มีสิ่งเดียวกั๋นก็คือศีล สมาธิ ปัญญา เยียะวิธีก๋านอย่างใดก็ได้ แต่หื้อมันได้ศีลเน่อ คนตี้มาฮ่วมกิ๋นฮ่วมตานนี่มีศีล คนตี้มาฮ่วมกิ๋นฮ่วมตานนี้มีสมาธิ จิตใจ๋สุขสงบ คนตี้มาฮ่วมกิ๋นฮ่วมตานเนี่ยมีปัญญาเข้าใจ๋ มีเมตต๋า หื้ออภัยแก่กั๋นและกั๋นนะ บ่เล่าหน้าจ๋าขวัญ จ้วยกั๋นทำ จ้วยกั๋นออก จ้วยกั๋นนั่นกั๋นนี่ มองโลกต๋ามความเป๋นจริง มองว่า เออ มันเป๋นอนิจจัง บ่มั่นบ่เตี้ยง มันเป๋นตุ๊กขัง ทนอยู่ในสภาพเดิมได้ยาก มันเป๋นอนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้นะฮะ ตะวานี้อาตมาภาพเจื้อว่า โยมตี้มากิ๋นมาตานตะวานี้ได้บุญเต๋ม จ้างซอก็ม่วนม่วนนะฮะ อะหยังก็เป๋นไปได้ด้วยดีนะฮะ แต่ก็จะมีพ่องตี้ขาดตกบกพร่องเรื่องความฮ้อนนะ มันธรรมดาเนาะ โอ้ มันรองรับคนเป๋นพันๆ นี่มันบ่ใจ้ธรรมดา มันบ่ใจ้ง่ายๆ นะฮะ เดี๋ยววันนี้ก็จะต้องเก็บเต็นท์ เก็บโต๊ะ เก็บเก้าอี้นะ แล้วก็วันพรุ่งนี้ก๋านไฟฟ้าเปิ้นก็จะมาขนโต๊ะขนเต็นท์นะ เอาไปส่งต๋ามหมู่บ้านต่างๆ ตี้ยืมเปิ้นมานะ ก็ต้องจ่ายอันก้ายืมหื้อเปิ้นนะฮะ ต๋ามหมู่บ้านต่างๆ นะ อันเนี้ยมันก็งามก็ดีนะ นี่คืองานพิธีหล่อเตียนเข้าพรรษา ซึ่งเป๋นมหากุศล ต้องกราบขอบพระคุณพระเถรานุเถระ ครูบาอาจ๋ารย์ตี้มีเมตต๋านะครับ ได้มาจ้วยก๋านจ้วยงาน แล้วก็มาอยู่ฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็อนุโมทนาบุญกับเจ้าภาพทุกอย่างทุกประก๋าน บ่ว่าจะเป๋นเจ้าภาพปัจจัยถวายพระ เจ้าภาพสังฆตาน เจ้าภาพสแลม เจ้าภาพอันโฮงตานเนาะ รวมไปจนเถิงเจ้าภาพอื่นๆ แล้วก็อนุโมทนาบุญเน่อกับญาติโยมทุกคนทุกท่านตี้มาฮ่วมกิ๋นฮ่วมตานกั๋น งานก็ม่วน มาเสร็จงานแล้วฝนตก มันก็ โอ้ สบายใจ๋ ส่วงใจ๋ อาตมาภาพก็กึ๊ดในใจ๋ว่า ตกมาเลยนะ ตกมาเต๊อะนะ จ๋นอันตุ๊ลุงแดงนะ พระครูชลธารพิทักษ์กับหลวงป้อดอยนะ พระครูอันปฏิภาณธรรมทิน เปิ้นก็ใค่หัวนะ เจื้อตุ๊ลุงก่อนะ ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ตวยนะครับ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันเสาร์วันอาทิตย์ ในเวลา 8 โมงเถิง 9 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุวัดบรรพตสถิต FM 106.50 เมกะเฮิรตซ์ แล้วก็ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของสถานีวิทยุวัดฝายหิน สถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็ไลฟ์สดทางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ นะฮะ วันนี้ต้องขออภัยกับญาติโยมเนอะ ตี้บ่ได้เปิดสายหื้อกับญาติโยมตี้จะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เพราะว่าเวลามีน้อยนะ เป๋นช่วงตี้ต้องขอบคุณ ขอบอกขอบใจ๋ อนุโมทนากับปี้น้องญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นนะฮะ เป๋นบรรยากาศตี้น่าฮัก หลังจากนี้ไปก็ต้องไปใช้หนี้ญาติโยมแล้วเนาะ ตี้ไหนตังใดมีกิ๋นมีตานนี่เนาะ คุณแม่กนกพิชชัยนาเปิ้นก็แจ้งว่า วันตี้ 12 เนาะ ห้วยงูใน อำเภอฝางนะ อาตมาภาพก็บอกไปแน่นอนนี่นะ ก็จะเอาปัจจัยเนี่ย เหมารถเหมาลา ไปฮ่วมกิ๋นฮ่วมตานตี้หั้นตี้นี่นะฮะ ทีนี้ท่านผู้ฟัง มีญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กของอาตมาภาพ หลายผู้หลายคนเนาะนะฮะ มีโยมแม่กนกพิชชัยนา มีคุณแม่สุแก้ว คำอ้วนนะ มีคุณโยมชุติการ รอดพยัน มีแม่สมจันทร์ แก้วมาลา มีแม่สมศรี ใจบุญ มีคุณโยมนุชดาพร อุปนันท์นะ มีสถานีเพจของวิทยุวัดฝายหินบอกว่า ท่านสาธิตทุกวันอาทิตย์ ตางสถานี FM 104.50 วัดฝายหิน เมกะเฮิรตซ์ จะฮับลิงก์สัญญาณออนแอร์ออกอากาศเน่อ โอ้ กราบขอบพระคุณท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ เป๋นอย่างสูงนะครับ ตี้เมตต๋ากั๋นมาโดยตลอดนะครับ แล้วก็มีคุณโยมสมควร ใจน้อยนะ มีคุณโยมฟ้าหลังฝนนะ โยมโจ๊ะ ใจดีนะ ตาโจ๊ะนะฮะ นักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด อันตาโจ๊ะ 9 โมงมาเน่อนะ ต๋อนนี้เต็นท์รออยู่นะ เก้าอี้รออยู่เน่อ ครัวรออยู่ เดี๋ยวหลวงป้อพระครูสังวรศิลาภิรักษ์นะ ซึ่งเปิ้นเป๋นเจ้าของเบ้าเตียนเนี่ย เปิ้นก็จะมาเอาเตียนไป ก็จะได้จ้วยหลวงป้อขนหอกขนครัวกั๋นไปนะฮะ ก็เป๋นดีม่วนดีงันท่านผู้ฟังนะ อาตมาภาพเนี่ยตื่นตั้งแต่เจ๊านะ วันนี้ตี 2 ตื่นมาปุ๊บก็ไปเก็บครัวนะ ในศาลมศาลานะฮะ มันก็เป๋นงานตี้ฝึกเฮา หลวงพ่อพุทธทาสสอนเสมอนะ ว่าเฮาทำงาน ถ้าทำงานด้วยสติเนี่ย มันเป๋นก๋านปฏิบัติธรรมอย่างนึ่ง เพราะว่ามันจ้วยลดอัตตาตั๋วต๋น ลดอีโก้นะ อย่างอันอาจ๋ารย์พระครูปริยัตินะ ตี้เวียงป่าเป้านะฮะ โอ้ ใผจะไปฮู้ไปว่า เปิ้นเป๋นแผวเจ้าคณะตำบลบ่ เป๋นพระเถระผู้ใหญ่ เปิ้นยกปูนหามเพะ อาจ๋ารย์พระครูอันชลธารพิทักษ์ ท่านอาจ๋ารย์มหาสมชาติ ลูกศิษย์ลูกหาของอันท่านอาจ๋ารย์พระครูชลธารพิทักษ์ แล้วก็ทีมวัดฝายหินนะ ตี้มาถ่ายทอดสัญญาณออกอากาศ จ้วยกั๋นเป๋นตี๋นเป๋นมือนะ จ้วยกั๋นยกกั๋นหาม มันงามท่านผู้ฟังนะ มันงาม อันเนี้ยเป๋นก๋านจ้อมฮอม บ่ต้องไปผ่อตี้ไหน เรื่องความสามัคคี เรื่องของธรรมะนะฮะ มันอยู่ตี้นี่หมดแล้ว ตี้อื่นเนี่ยอาจจะบ่ค่อยมี แต่ตี้นี่มีเต๋มนะฮะ อันเนี้ยบุญตี้โยมได้ทำตะวานี้เป๋นบุญเต๋มร้อยนะ ก็ทำหื้อญาติโยมนั้นสุขสบายใจ๋ อาตมาภาพเจื้อมั่นว่า ญาติโยมปิ๊กไปบ้านแล้วก็ม่วนใจ๋นะ ม่วนอกม่วนใจ๋ สุขใจ๋สบายใจ๋นะฮะ เอาละท่านผู้ฟัง เหลือบแลผ่อเวลานะ รายก๋านธรรมาภิวัฒน์ในวันนี้หมดลงแล้ว เฮาจะปะกั๋นแถมใหม่เนาะ วันอังคารเวลาตี 3 ตี 5 มั้ง เถิง 7 โมงแม่เจ๊านะฮะ วันปุ๊ดเนี่ยตี 3 เถิงตี 5 นะ มี 2 วัน เดือนนึ่งมี 4 วัน อาทิตย์นึ่งมี 4 วัน ก็คือวันเสาร์วันอาทิตย์ แล้วก็วันอังคาร แล้วก็วันพุธนะฮะ ก็ขอเรียนเชิญเจริญพรญาติโยมได้ติดต๋ามฮับฟังกั๋น แล้วก็จะไปลืมเนาะ เดือนสิงหาวันตี้ 14 15 16 นะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ จะปาปี้น้องไปฮ่วมกิ๋นฮ่วมตานนะ ไปหื้อก๋ำลังใจ๋ทหารตี้อยู่สุรินทร์ บุรีรัมย์ ศรีสะเกษ ไปทำบุญถวายตานวัดวาอารามต่างๆ ตี้อยู่ต๋ามแนวชายแดน ไปหื้อก๋ำลังใจ๋พระคุณเจ้ากั๋นนะ ญาติโยมก็ไปฮ่วมกั๋นเนาะ ท่านใดสะดวกนะฮะ เอาละ วันนี้อาตมาภาพต้องเอารายก๋านธรรมาภิวัฒน์จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟัง สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร